শ্রীরূপং সাগ্রজাতং সহগণরঘুনাথং নিত্যং সজ্জীবং। সাদ্বৈতং সাবধূতং পরিজনসহিতং কৃষ্ণচৈতন্যদেবং। শ্রীরাধাকৃষ্ণপাদান্ সহগণললিতা বন্দে নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। বাঞ্ছাকল্পতরুভ্যশ্চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। জয় জয় জয়াদ্বৈত জয়। গৌর ভক্তবৃন্দে। জগৎগুরু চৈতন্য মহাপ্রভুর পাদপদ্মে নিত্যানন্দ প্রভু আপ্রীত গৌর ভক্তবৃন্দ। হাবির চরণে কৃষ্ণদাস কবিরাজ পুণ্যপা ভক্তি কাত করিয়া সাধু গুরু বৈষ্ণবর চরণে মধুর এবং অমৃতময় গৌরলীলা এবং কৃষ্ণলীলা বৈষ্ণবর চরণে যৎকিঞ্চিৎ কাত করে তার মাতুঙি লইয়া আজিকার মহৎ সভায় খানি হাতে কমাতে ওই বৈষ্ণব গিরি গিথানি। মনাউরি তানা শোক সভা বুলিয়া মাতানি। তোমার মা আর কানে বারো না মনাউরি হাতে। যত বুঝে পাইয়া হাতে কম সবাই। সমবেত বৈষ্ণব মণ্ডলীর পাদপদ্মে মি শাস্ত্রগত নাগই, শাস্ত্রকার নাগই। এমন কোনো সাধে বিদ্যা বুদ্ধি নিয়ামপারা আছে নাগই। এই অনুষ্ঠানে আজি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গৌরবময় একটা নিয়ামপারা গৌরবময় আমি অনুষ্ঠান আহান বা গৌরবময় আমি এরে সেবার আয়োজন আহান করিয়ার। এহানর শব্দগো ও গৌরবময় বুলিল নিয়ামপারা মাত্র প্রেরণা কাঁয়। কারণ এরে আমার পৃথিবীতে প্রধান প্রধান যেতা ধর্ম বুলি আছে, তার মাঝে তা বদেশী বৈষ্ণব গিরি গিথানি হারপাসি মি নাও মাতিং, কিন্তু হিন্দু সনাতন ধর্ম, আমার এই হিন্দু সনাতন ধর্ম আনাতো হিন্দুদের মধ্যে বহু ভাষাভাষী লোক আছে। বহু ভাষাভাষী লোক আছি এবং জাতহানর পরিচয়হানর তাই নিজর জাতহানর সংস্কৃতি বুলিয়া। সংস্কৃতি শব্দের অর্থহান আমার সংস্কৃত ভাষাহান নাগই ভক্তগিরি। সংস্কৃতি শব্দর অর্থহান তাই কোনো জাত আহানর ধর্ম, ভাষা, পোশাক পরিচ্ছদ, আচার আচরণ, ব্যবহার, কর্ম ইত্যাদি হাব্বিতারে মিলিয়া ঔ জাত ঔহানর সংস্কৃতিহান। ঠিক আছে। রাধে রাধে রাধে। হাব্বি এরে বিষয়হানি তিলকরিয়া ঔ জাত ঔহানর সংস্কৃতিহান বুলতে হবে। তাইলে এই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এরে আমার 12 দিন পেয়া যে কোনো বৈষ্ণব বা বৈষ্ণবী গিরক দেহান্তর অইলে পরে এরে শাস্ত্র পাঠ করিয়া আমি যে আয়োজনহান শাস্ত্র কথা শ্রবণের এবং পাঠের আয়োজনহান করিয়া এহান একমাত্র বিষ্ণুপ্রিয়া মণিপুরী সমাজ ছাড়া আর এক সমাজ আর নেই ভক্তগিথান। হয়তো কোনো কোনো গিরিগিথানে দেখতে পারে, মিতে না রে শান্তি মি নেই। ঔ কথা অনেক আমি গৌরবময় বলি। বৈষ্ণব গিরিগিথানি, আইতে শেষ দিনহান আচার আচরণ অনুসারে আমার সমাজে এসাদে দশার ঘরে লেরিক মানে সাধারণত মহাভারত বা রামায়ণ ইত্যাদি পাঠ করতারা, স্বর্গারোহণ দিতারা, শান্তি পর্ব দিতারা, এসাদে চলেছে। চলেছে ঔহান চলক, ঔহানরে আমি ধন্যবাদ জানিতাঙাই, নিয়ে করতাঙাই। কিন্তু হে ভক্ত সমাজ, মি সাতারা মায়া, দিগল বয়া ভক্তি কথা দুহান। মি কিত্তাও সেবা দে পারতৌ না। মরাং কোনো বৈষ্ণব সেবা দে না, ঔ গুরু আমরা আশা নেই। কারণ প্রথমেই ভক্তি নাই জাগাত মি কিত্তাও সেবা দে। তৎসঙ্গে যস্য নাস্তি স্বয়ং প্রাজ্ঞ শাস্ত্র করোতি কিং। লোচনেন বিহীনস্য দর্পণেন কিং করিষ্যতি। যেগো শাস্ত্রজ্ঞগো নাগই, ঔ কি শাস্ত্র কথা করবে? যেগোরাং নয়ন দুরা নেই, আহিগো নেই দর্পণ, আহিগো নেই মানুরাং। ফুটর মেহরা নাকি তার? আহিগো নেই মানুর মুঙরাত ফুটর মেথিলানোর যেমন অবস্থা, সভা সজ্জনর মুঙে, বৈষ্ণব সজ্জনর মুঙে মোর তেমন অবস্থা। মোর খোলা বের সবাই কথা আনি হুনা বেলো আনতে, হে ভক্ত সমাজ, খানি চিন্তা চিন্তা করো করে, খানি করুরি আনে, খানি সময় আনে দিল, বুড়িয়া বৈষ্ণবে, চিন্তা আনে বৈষ্ণবে, পিলেতে মোর অপরাধ আছে। আগে মোরতাও মনর আশা আনা। মোরতা মনর আশা আনা। এহান বাক্কা কত বছর, 7-8 বছর আমি চেষ্টা করেছি এহান। এবং প্রথম চেষ্টা আমি কচুবাড়িত শুরু করেছিলাম। বৈষ্ণব গিরিগিথানি সমবেত হয়েছি, বৈষ্ণব গিরিগিথানি চলে। যে যে গিরিগিথানি, হরি হরি পাদ পদ্ম, নিত্য রাধা কৃষ্ণ চরণ সেবা করলাম। ঔ গিরিগিথানিতা, এ সভার মাঝে বসে থাইলে, আহারে থাইলে, মি দিগল গয়া ভক্তি কাজ করব। সেবা অপরাধ, নামা অপরাধ এবং বৈষ্ণব অপরাধ হইলে মোরে নিজ গুণে ক্ষমা করে দেন। খানি পার্থক্য আনি পারাই, গ্রেডেশন আনি পারাই, মোরতে সভাতে থক নেই আনতে। তো যারা ঈশ্বরের সেবা যেতা গিরিগিথানি করতারা তার মাঝে আমার সাধ্য তো সাধন তত্ত্ব মাঝে কথা আছে তা, ও কথা আমার তো দিতে। যে যে গিরিগিথানি বৃন্দাবন ধামে, এ দেহ বৃন্দাবনে হৃদি পাদ পদ্মে রাধা কৃষ্ণ সেবা বৈষ্ণব। ও বৈষ্ণব তার পাদ পদ্মে সাতরাং দিগল গই একদম না হয় শতবার ভক্তি করলেও মুক্তি নাই প্রমাণতে। বসুদা মানে নিয়ম তো করলে অতিরঞ্জিত আন পারাইছে বলে আমি সাতরাং দিগল গই ভক্তি করলে। এবং মোর চেষ্টাহান বুলতা, বিশেষ করে মোর বেয়ক মানসর মুহানা দেউরি, মোর সখা গিরক, আমার দেউরি আছে, তার বৈষ্ণব সেবা দিতারা গিরিগিথানি, এবং মোর পুরা বেয়ক, নির্মলরে দেউরি আছে। আমার সমাজ এহানাত কি বুজনগো, কি কনাকগো, কি গাওরাপাগো, কি স্ত্রী, পুরুষ নির্বিশেষে আমার যেহানার সংস্কৃতি এহার মাঝে আমি ইমার কা, বাবার কা, বনকর কা, বেয়কর কা, ইত্যাদির কা, যে আমি পারলৌকিক ক্রিয়া করলে, যে কর্মহান করলে পরে আমি ইমা বাবার কর্ম করলাম, বা বেকুর কর্ম করলু তা, মামার কাম করলু তা, অমুকর কাম করলু তা, বুলে শান্তি আর দেখা গো। ও কর্মহান কুহান, ও কর্মহান এরে কালি হইতে ইহান বৈষ্ণব গিরিগিথানি আজিকার এরে। কালি কুপেও দুইটা। বুলে আজিকার দিনে আমি পণ্ডিত বানো ইয়া, যেপে যেতা যেতা তো তারিখ তো, যেপে কেউ লেরিক দিয়াও চাইতা। কালিতে কিন্তু বিন্দু আও হমিতে না, আয়ু তাহে ভক্ত গিরিগিথানি। কালি পুল্লেপ করে ধারে তৈব কুম্ভেকা উত্তরাভিমুখ ইয়া বৃন্দাবন ধামে হে ভক্ত সমাজ। ঔপে অষ্ট প্রহর মাঝে চারি প্রহরে দিনর নাম কীর্তন হওয়ান, দিনর নিত্য সেবা হওয়ান, নিত্য পূজা হওয়ান, নিত্য রস হওয়ান, নিত্য লীলা হওয়ান। ওয়ার কালি গাইলা করি। আমার কীর্তনাঙ্গে কীর্তন বলে বইতো এই গা গিরকু হয় বা ও গিরকু হয়। যেবাকা বৃন্দাবনে গোপী দেহে বৃন্দাবনে প্রাপ্তি আনন্দে হরি হরি বল বলতে হইবে, হানে লমন হান বলে হে ভক্ত সমাজ। অপিতে আমি ইতি দিয়ার। অতএব স্ত্রী পুরুষ নির্বিশেষে, কনাক শৌ বুজন নির্বিশেষে, আমার তা দুঘরে বৃন্দাবন ধামে অইল হে ভক্ত সমাজ। আমার মুখ্য ধাম বৃন্দাবন। সাধ্য বস্তু রাধা কৃষ্ণ। সাধন তত্ত্বে রাধা কৃষ্ণের সাধন ভজনের মার্গ যেতা মহাজন গিরিগিথানি লিখিত তো জায়গা গুরু কৃষ্ণ বৈষ্ণবের কৃপায় শ্রীমগত যেতা কৃপা পাখি গিরিগিথানি ছায়া। মি আজি চৈতন্য চরিতামৃত লীলা গ্রন্থত্ত এ বৃন্দাবনে আর কুংহানে হে ভক্ত সমাজ খানি আনি মাতানি মাতানি মরতে আগই কথা আনি মাতানি দিনেশ মি মোটা মনে আছে ইন্নাপে। ব্রহ্মাণ্ড ভ্রমিতে যদি কোনো ভাগ্যবান জীব গুরু কৃষ্ণ প্রসাদে পায় ভক্তিলতা বীজ, মালি হইয়া সেই বীজ করে আরোপণ, শ্রবণ কীর্তন জলে করে সেচন, উপারিয়া বারে শাখা ব্রহ্মাণ্ড ভেদি যায়, বিরজা ব্রহ্মলোক ভেদি পরব্রহ্ম পায়, তবে তদুপরি যায় গোলক বৃন্দাবন। কৃষ্ণচরণ কল্পবৃক্ষে করে আরোহণ। এহান চৈতন্য চরিতামৃতর লীলার বাক্যহানি ভক্ত গিরিগিথানি। ব্রহ্মাণ্ড বলিতে, পয়লাই ব্রহ্মাণ্ড বলে মাত্র শব্দগর মাঝে ব্রহ্মাণ্ড বুলিয়া মাত্র শব্দর মাঝে যেমন স্বর্গ মর্ত্য পাতাল এসাদে ব্রহ্মাণ্ড, এহান না বুঝে দিবা, এহান নাগই ভক্তগিরি। ব্রহ্মাণ্ড শব্দর অর্থহান জন্মান্তরবাদ। জরম অইতাঙাই, মরতাঙাই, জরম অইতাঙাই, মরতাঙাই, এরে পুনরপি জননং, পুনরপি মরণং। জলজা নবলক্ষাণি, 10 লক্ষাণি পক্ষিণাং, ত্রীণি কীটে 11 লক্ষাণি, 30 লক্ষাণি স্থাবরা। গবাদি তে 20 লক্ষাণি, চতুর্লক্ষাণি মানবা। জলচর জীব হিসাবে নবলক্ষ, 9 লক্ষ আর। জলজা নবলক্ষাণি, 10 লক্ষাণি পক্ষিণাং, পক্ষীকুলে 10 লক্ষ বার, 19 অইল ভক্তগিরি। জলজা নবলক্ষাণি, 10 লক্ষাণি পক্ষিণাং, কৃমিকীটে 11 লক্ষাণি, পোকা মাকড় সাকর উতা 11 লক্ষ, 30 অইল। 30 লক্ষাণি স্থাবরা, গাছপালা ইত্যাদি অংশ, এতার মাঝে 30 লক্ষ বার, 30-এ 30-এ 60 লক্ষ অইল। গবাদিতে পশুকুলে 20 লক্ষ বার, 80 অইল, 84 লক্ষ বার মানব দুনিয়ার, হে ভক্ত সমাজ, এহানরে ব্রহ্মাণ্ড বুলে। এ ব্রহ্মাণ্ড ভ্রমিতে যদি কোনো ভাগ্যবান জীব গুরু কৃষ্ণ প্রসাদে পাই ভক্তিলতা বনে। হে ভক্ত সমাজ, কুপিত আইলানো আর ভক্তি বুতরা। মাতেরতা গুরু কৃষ্ণ প্রসাদে পাই, কৃষ্ণ কৃপা করিলে, কৃষ্ণই প্রসাদী করলে, গুরুদেবই প্রসাদী করলে, ভক্তি বুতরা নাই। আর তাতে আমি কতি পুণ্যবান, আমার মহাপ্রভু আর কিরকম কতি আমারে কৃপা করে দেছেগো, হে ভক্ত সমাজ। গীতাহানর মাঝে মাতেরতা, যে যথা মাং প্রপদ্যন্তে তাং তথৈব ভজাম্যহম্, মদ্ভাবতানুবর্তন্তে মনুষ্যাঃ পার্থ সর্বশঃ। অর্জুন, যেগই যেগই যেসাদে ভজনা করতারা উগরে, মি উসাদেই কৃপা করি, উসাদেই প্রাপ্ত অইতারা বুলিয়া মাতেরহানতে। ঔ গীতাহানর কথাহানাত্ত আজি চৈতন্য চরিতামৃতে মাতেরতা, যার যেই ভাব সেই সর্বোত্তম, তটস্থ হইয়া বিচারিলে আছে তারতম্য বুলতা ভক্তগিরি। এরে কলমে কৃষ্ণদাস কবিরাজে এগো লাগিল। তাহলে বৃন্দাবন বুলি ব্রহ্মাণ্ড ভ্রমিতে, এরে দুনিয়াটা ভ্রমণ করতে কোনো ভাগ্যবান জীব ভক্তি বুলতারা পদৌগ। এগো আমার মহাপ্রভুর নাঙহান উচ্চারণ করলুয়াতা, ইয়ে করলুয়াতা, ইয়ে করানির কারণ তাই কৃষ্ণকে পাওয়ার বহুবিধ উপায় আছে, নিয়মপারা উপায় আছে। ঔতার মাঝে চারিটি প্রধান। আহান অইলতাই জ্ঞান, আরাক আহান যোগ, আরাক আহান কর্ম, নিষ্কাম কর্ম, আরাক আহান ভক্তি। হে ভক্ত সমাজ, জ্ঞান, যোগ, কর্ম, ভক্তি চারিহানরে প্রধান করল। এ চারিহানাত্ত করিও প্রধান করল তা, হে ভক্ত সমাজ, ভক্তি বুলতারা পদৌগ। এহান মহাপ্রভুর শ্রীমুখেত্ত সনাতন শিক্ষার মাঝে হে ভক্ত নিয়ামপারা উল্লেখ করে দিয়েছে। নিয়ামপারা টটরবা লাংসুরি থক পাওয়া যায় ভক্তগিরি। যে শ্লোকহান সার্বভৌম মহাপ্রভুরাং মাতেছিল, 17হান অর্থ, ঔ শ্লোকহান অকরা পাহুরকে তদ্ভূত গুণ হরি ইতি সূত্রেণ। ঔ শ্লোকহানার মহাপ্রভুয়ে 62হান অর্থ করিয়া সনাতনরে বুঝাতেন, এরে বাক্যহানি মাতেছিল, সনাতন, সনাতন, 84 লক্ষ জীবতে, জীবতে হাবিয়ে প্রভুর তাহান্তে নিয়ামপারা জ্ঞানীগই, নিয়ামপারা গুণীগই, নিয়ামপারা কর্ম মানে নিষ্কাম কর্ম করে। উতাই প্রভুরে পেইতাই নাই মানে। আরে সুব জ্ঞানী গুণী আগতে লেরিকও নাও তাম করেছে, কিতাও না করেছে। হারপানিহানও করতে হারপার বুলতৌ, নাও হারপার, নাও হারপার বুলতৌ, হারপার, উসাদে আগো বারা নাথাই থাই থাক। আর উগো প্রভুরগো নাগই। স্থাবর জঙ্গমতা প্রভুরতা নাগই। এ জীবেতা প্রভুরতা নাগই। এতা উদ্ধার নাইতাই হে সনাতন। এরে শ্লোকে মানে, হে ভক্ত তোমার, তোমার মাঝে একমাত্র উদ্ধারণীর পথহান, চূড়ান্ত পথহান ভক্তি বুলিয়া সনাতনরে হিকা দিয়া আমার গৌড়ীয় ভক্তবৃন্দ থানিরাং কর্ণমূলে কানে আনি ফোকা বলে চৈতন্য চরিতামৃত লাগে প্রকাশ। ও ভক্ত যা যদি দেখা গো সমাজ, গাছ যার ঘরে আর রইতই ভক্তগো। গাছ যার রইলে তে কিতা করানি লাগে রে আমার মায়িক জগতে? পানি দেনা লাগে। এপেই দেহগর মাঝে রইল ভক্ত, জাদু যায়, কিতা পানি দিল। শ্রবণ কীর্তন জলে করিয়াছে চান। শ্রবণ এবং কীর্তন করলে এ পঞ্চভৌতিক দেহগর মাঝে ভূত শব্দের অর্থ পদার্থ। ভূত অর্থাৎ ভৌতিক বুলেতা ভক্ত গিরিগিথানি। ভূত শব্দের অর্থ পদার্থ। কি কি পদার্থ? ক্ষিতি, অপ, তেজ, মরুৎ, ব্যোম। ক্ষিতি মানে মাটি, অপ মানে পানি, তেজ মানে ইংরেজিলো হিট বুলে, কারিগর শক্তিহান, মরুৎ মানে নিশাহান, বায়ু, ব্যোম মানে আকাশ। ভাগবত তত্ত্ব, দেহতত্ত্বর মাঝে আকাশ বুলতে জায়গা নেই, আমি এ পরম ব্রহ্ম অদ্বিতীয় আদি না। এতা দেখি তাতে না গই। এবারে ইয়া ব্রহ্ম। তাহলে এই গাছে জানো দিতই পানি তা কুপেত। শ্রবণ কীর্তন জলে করাইয়াছে চান। নুকুলতই দেহর মাঝে আছে ভক্ত গিরিগিথানি। সরোবর যে নুকুলতই। শ্রবণ কীর্তন জলে করাইয়াছে চান। উপারিয়া বারে শাখা ব্রহ্মাণ্ড ভেদি যায়। ব্রহ্মাণ্ড ভেদি যায় মানে ব্রহ্মাণ্ড ভেদ করতই বুলেতা। ব্রহ্মাণ্ড ভেদ করতই মানে আর জন্মান্তর বাদে নাইতই বুলে। উপারিয়া বারে শাখা ব্রহ্মাণ্ড ভেদি যায়। বিরজা, ব্রহ্মলোক, এরে স্বর্গর মাঝে সপ্ত স্বর্গ বুলিয়ারতা ভক্ত সমাজ। বিরজা, ব্রহ্মলোক ভেদি পরব্যোম বুলতই। পরব্যোম শব্দের অর্থ বৈকুণ্ঠ, হে ভক্ত গিরিগিথানি। পরব্যোম শব্দের অর্থ বৈকুণ্ঠ। বৈকুণ্ঠর মাঝে কুঙ্গ থাইতই, বৈকুণ্ঠর মাঝে অনাদির আদি গোবিন্দ ভগবান শ্রী গোবিন্দ লক্ষ্মী মাই চরণ সেবা করিয়া নারায়ণ বিষ্ণু ভগবান রূপহান কিহান শঙ্খ চক্র গদা পদ্ম চতুর্ভুজ রূপ ক্ষীরোদশায়ী বৈকুণ্ঠে শয়ন করিয়াছে ভগবান। রমনায়া মাতেরতা, তবে তদুপরি যাই গোলোক বৃন্দাবন, কৃষ্ণচরণ কল্পবৃক্ষে করে আরোহণ। তাহা হইলে দেখা যায় বৈকুণ্ঠ হইতেও আর কেউ গরে ধাম আহান আছে। ঔ ধামহান কুংহান বুললে চিন্তামণি ধাম গোলোক বৃন্দাবন, কৃষ্ণচরণ কল্পবৃক্ষে করে আরোহণ বুলে রে। ভক্তি লতা দারু আছে গিরকে হয়ে গিয়া ঔ চরণহান পাপারেরতা বুলে তাই। যেই চিন্তামণি ধাম গোলোক বৃন্দাবনে স্বয়ং কৃষ্ণ নাহি করে গোচারণ খেলা, স্বয়ং রাধা নাহি বহে বিরহে বেতালা। ঔ চিন্তামণি ধাম গোলোক বৃন্দাবনে অনাদির আদি ভগবান শ্রী গোবিন্দ এবং সখী সমেত শ্রীমতী রাধিকা এবং ব্রজ গোপাল সমেত এরে পারিসাতে হারাইয়া আমার ভারতবর্ষ ধামের এরে উত্তর প্রদেশের মথুরা জেলার বৃন্দাবন ধামে আয়া অবতার দিলাতা হে ভক্ত সমাজ। ঔহানর কা বুলে আমার বৃন্দাবন ধামের ব্রজবাসী, আমার এই ব্রজধাম বৈকুণ্ঠ হইতে ঊর্ধ্বে বুলতারা। এই বৃন্দাবন ধামে, এই বৃন্দাবন ধামে প্রাপ্তি অনা, এই বৃন্দাবন ধামে প্রাপ্তি অনা, এ প্রাপ্তি অনাহানরে কিহান, কোন মুক্তিহান বুলেতা, এরে মহাভারত এহান পাঠ করলে, শ্রবণ করলে আমার তার চতুর্বর্গ ফল লাভ অর বুলে, যেমন ধর্ম, অর্থ, কাম, মোক্ষ। চারিহান লেহাতা ভক্ত গিরিগিথানি। কিন্তু মহাভারত এহান, এহান শ্রবণ করলে পয়লাই জন্মেঞ্জয় মহারাজাই ব্রহ্মবধি পাপ উহান নেই করানির কারণে, পাপ নাশ অর। কাজেই চতুর্বর্গ ফল লাভ অর বুলে, কিন্তু বৃন্দাবনে প্রাপ্তি অইলে কিহান অইতইতা বুলেতা, পঞ্চম পুরুষার্থ মুক্তি বুলেতা, হে ভক্ত সভা। পঞ্চম পুরুষার্থ মুক্তি। ও বৃন্দাবনে যে গিরকগো প্রাপ্তি অ পারতই, ঔহানর কা মহাজনে কলম ঠাকুর দেইতা বুলে, ত্রৈলোক্যে পৃথিবীধাম না যত্র বৃন্দাবনং তত্রাপি গোপিকা পার্থ যত্র রাধা বিধা মম। ত্রিলোক সংসারর মাঝে ত্রৈলোক্যে পৃথিবী ধন্য যত্র বৃন্দাবনং পুরী। ত্রিলোক সংসারর মাঝে পৃথিবী ধন্য, যে বৃন্দাবন ধাম। তত্রাপি গোপিকা পার্থ, গোপিকা ধন্য, যেপেইতে রাধারানী আছে। হে ভক্ত সমাজ, এরে বৃন্দাবন ধাম সম্বন্ধে, এরে বৃন্দাবনের অমৃত রসলীলা সম্বন্ধে মোর বেইবুনি, মোর গুরুজন, এরে গিরিগিথানি তারে, খানি মোর সমাজহানর যে যে গিরিগিথানি কোনো কোনো বিশেষ কারণে লেরিক চানারতারা, কিতা করেনারতারা তারে, এরে বৃন্দাবনের তত্ত্বহানলো খানি ওয়াকিবহাল করে দেনার কা নিয়াম চেষ্টা করার কা বুলে আমি সমাজ বুলাইলুতা। ও সবাই তো বুলাইলুতা। এবাকা কথাহানি বৃন্দাবনত্ত কথাহানি উল্লেখ করি। মোর সৌগই মাততা সবার তো গিরিগিথানি আমি শুনেছি। আজিকার সভা মিও মনাছিলু করলাও। খানি সময়তে খানি অভাব অর হানতে। কোনো প্রভুর কোনো রসকীর্তন আহানি হুনানি মনানি বা বিভিন্ন গ্রন্থেত্ত, মহাভারতেত্ত বালা, রামায়ণেত্ত বালা, গীতাত্ত বালা, চৈতন্য বালা, মনে থাকলে বৈষ্ণবরাং সেবা দিন যে আমি পারবো তাদের বলে আকর্ত বলে আসি করতে করতে মোরে মোর দিনেতে বৈষ্ণব গিরিগিথানি মাতেইতা বাসকের তত্ত্ব আহানি হাব্বানি মরিয়া। আর মি এহান, এই বাসকের তত্ত্ব লীলাহান হে ভক্ত সমাজ, বাসকের তত্ত্ব লীলা আর কৃষ্ণ লীলার অমৃতময় লীলার মাঝে এহান আমি পেইতাঙাইতা গীত গোবিন্দত্ত করি। গীত গোবিন্দ বুলতে লেরিক ঔহানাত্ত আমি পেইতাঙাইতা যে জয়দেব কবি লেরিকহান। ঔ লেরিক ঔহানাত্ত আমি পেইতাঙাই। বিশেষ করে পড়তাঙাইতা খানিতে দিলর হানতে হে ভক্ত সমাজ। অভিসারিকা আটহান পতাইতু। অভিসারিকা মানে অভিসার করানি। অন্য কিতা কিতি নামেতে আমি জুমকরা মাতিং শ্রীমতী রাধিকা সখী সমেত প্রভুরে তিলনির কা প্রভুরে পানার কা বুলিয়া যিতইগা ঔহানর নাঙহান অভিসার। উৎকণ্ঠা, উৎকণ্ঠা বুলিয়ার ঔহানর অর্থহান, প্রভুরে নিংশিং অইয়া, অনুরাগ অইয়া, প্রভুরে ডাকতাই ঔহানর নাঙহান উৎকণ্ঠা, এহান গীত গোবিন্দর কথাহান ভক্ত গিরি। উৎকণ্ঠা। এখন মাততাঙাইতা বিপ্রলব্ধা। বিপ্রলব্ধা বুলতাঙাই ঔহানর অর্থহান আছিতা। প্রভুরে উৎকণ্ঠা ইয়া, অনুরাগ ইয়া, বিসারতে, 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 বিসারতে যেবাকা আর প্রভুরে দেহানির আশা নেই অইল। আশা নেই অইল। আশা নেই অইল বুলতে দেহর মাঝে গভীর শোক আইতই। বাসক শয্যার মাঝে এলা দিতাইতা আমার গিরিগিথানি। আর আশা নেই। মুংবারাঙাল। সিঙারেই পরে সাতয়া। আর আশা নেই অইল, মুংবারাঙাল অইল। সিঙারেই পরে সাতয়া। রাতিহানতে পানি। এবাকা আবার প্রভুরে দেখাই। বুলিয়া হে ভক্ত সমাজ, এরে যে আরাকউ হাঙ্কার অনুরাগ বা তরি দ্বিগুণ অনুরাগ ইয়া জ্বলতই ঔহানর নাঙহানে বিপ্রলব্ধা বুলে। তিনহান অইলে পরে বাসক শয্যা। প্রভু আইতই বুলিয়া প্রভুরে দেনার কা কুঞ্জ রচনা এবং সেবা রচনা, শয্যা রচনা তারে বাসক শয্যা। এরপরে পুরুষিত ভর্তৃকা। এতা লীলারস মোর বেয়ক দিনেই মিতি কুম্পি ছাড়ে না, ওদের হুরি। বিষম লীলাহান করুয়া বেলে পুরুষিতৌ ভর্তৃকা, পুরুষিতৌ ভর্তৃকার শব্দহানর অর্থহান ইলতাই যে নায়িকাগ, মানে আমার মায়ের জগতর লগে তুলনাহান দিলে বুঝানি নুঙেইতই। যেমন কোনো ইমাগর, ইমাইন্দলাগর, তে স্বামী দেবতাগ বাহিরে থাইলে, বিদেশে থাইলে, এরে পত্নীগরে কিসাদে থাইতে হিনপেয়া। ও বাইরে যানাহানর নাঙহান পুরুষিতৌ ভর্তৃকা বুলে। আমার বাসক সজ্জা লেরিকর মাঝে ভগবান শ্রী গোবিন্দরে এবাপেয়া না দেখলে হানতে পুরুষিতৌ ভর্তৃকা বুলে তা। রাধারানীর আজিকার অবস্থাহান পুরুষিতৌ ভর্তৃকা হলো রসাহার তুই। আরতাতে স্বাধীন ভর্তৃকা। প্রভুকে দায়িত্ব লইলে কিসাদে হারৌহান অইতই। ঔহানর নাঙহান স্বাধীন ভর্তৃকা। ছয়হান পেয়া লেইলু ভক্ত গিরিথানি। এরপরে কলহান্তরিতা। কলহান্তরিতা বুলিয়া শব্দহানর অর্থহান ইলতাই অতি প্রিয়জন আগরে, অতি প্রিয়জন আগরে নিয়ামপারা গালিলে বা কিলাহান দিলে, ঔ প্রিয়জন ঔ ইয়ারো করিয়া দিতইগা। দয়িত এবং দয়িতা, প্রেমিক এবং প্রেমিকের কথাহান হে ভক্ত সমাজ। প্রেমিকা অয়া যেবাকা প্রেমিক উগরে গালেইতই, কিলেইতই, ঔপেই উগ ইয়ারো করে দিতইগা। ইয়ারো করে গিয়া হদইলে গা খুরুম বানাহান রাখতই, কিয়া কিলেইলুতা, কিয়া গালেইলুতা বুলে। ঔ ভাবহানর নাঙহান কলহান্তরিতা ভক্ত সমাজ। আরতাতে খণ্ডিতা। লেইলেও তাই আটহান অইল সমাজ। এরে আটহান, এরে খণ্ডিতার কথা আনলো। খণ্ডিতার মাঝে কিন্তু আর প্রভুরে না পেলাম হানলে পয়লা হানতে ব্রজগোপিকাগণ না পেলাম হান যেবাকা লেপইলার সময়হানর মাঝে ঔপেই মাঝে হাবিয়ানে স্ট্রাইক করলাতা, মান করলাতা। রাধে রাধে, কৃষ্ণ কৃষ্ণ গোবিন্দ। হাবিয়ান হবাই অস্ত্রধারী লইলা ভক্ত সমাজ। বন্দুক কিতা কিতি, স্টানগান কিতা কিতি আছে তো আমি ধরানে করলাতা বুলে, কিহান বুলে, হে রাধে। কি পেলাং নাই। কি পেলাং? কি পারে সে মানে পেলাং নাই বুলে, হায়। আমি যেহান পেলাং, আর তো 10 গুণ তি পেলেও নাই বুলে, হায়। এরে যেহান হিন্নান পেলাং, এরে না হে রাধে। এরে হুস্তাই গো, শুনলে পেয়ার হা গুলিয়া। মান করলাতা ভক্ত। মান শিক্ষা দিলাতা শ্রীমতী রাধিকা। এরে আমি কুঞ্জগ হঙকরতাঙাই, এরে কুঞ্জ মানে নিস্তব্ধ ইয়া বইতেই, মাটি হানতে ইয়া বইতেই, কুঙগদেও কিত্তাও করে নারতেই, মাটি হানতে ইয়া বই। এরে মাটি হানতে ইয়া বলা করে, কোনো কথা হানতে না টরে, যারা টটরাই তা আমি টটরাই। বুলিয়া শ্রীমতী রাধিকারে মান করিয়া বইলা, এহানর নাঙহান খণ্ডিতা বুলে তাই। এহানেই বাসসজ্জার লেরিকহানর লমইলা কথাহান। প্রত্যেকহানর বিরাট বিরাট রস আছে হানতে। ঔ রসহান মি এবাকা আকে না কে করে পুর করলে, য়ারিহান দিয়া, কিতাহান দিয়া পুর করলে, করে নারতৌ বুলিয়া, আটহান পদর খণ্ডিতাহান আলুয়াতা হে ভক্ত সমাজ। এই খণ্ডিতাহানর মাঝে খণ্ডিতায় ভক্ত গিরিথানি মিয়ানা সুতালে এখানে আজি উদ্ধব সন্দেশ বুলে লেরিকহান। এ খণ্ডিতার উল্লেখ এপেই আছে হানতে, এ লেরিকে হারাত যে সামঞ্জস্য করিয়া আমি মাতু ভক্ত গিরিথানি। শ্রীমতী রাধিকার বইলা কুঞ্জ গ্রহণ করিয়া তি না টটরে প্রভু আইতইতা বুলে হায়। তার সমুচিত স্বীকার। হে ভক্ত গিরিথানি মানে হা। আপনজন নাইলে মান নাইতই। অতি আপনজনর মধ্যে মান সৃষ্টি অরতা। আপনজন নাইলে তে মান নাইতই। পাংচালাকটা টাইমে টটরিয়ার বা টাইমে ভালোবাসা আছে, লেঙ্কাও অতি ভালো টটরিয়ার, উহানে আহান অইতে নাই। যদি মানে ঘনিষ্ঠ কইলে তে মানে, হেই, ধনেন্দ্র, তুই হইলেও, মোর হইলেও, উসাদে মাততে বুলা, দেখো, ইয়ার গাছাক জাল, বই তো ইয়ার না ভক্ত গিরি গিথানি। ধনেন্দ্রর লগে, ওহান না, মানা। তাহলে আজি ভগবান শ্রীগোবিন্দর লগে মান করলা, সময় করলা। কিয়া কা করলাতা প্রভু? আমার দুষৌ নেই, তি ইঙ্গিত করিয়া, ওপে তিলে তাঙাইয়া, কেশর কুঞ্জে তিলে তাঙাইয়া বুলার, প্রভু, ও বুলার করি। আমি হেতু নেই ভালোবাসা, আমি দেহতরাং কাত করে দিতা। আমারে কি আনিয়া হারে, লাঞ্ছনা তা তো, যেমনে ইয়ার গাদ্দার রুই লাউদার, ওহানো নাঙাল মানান। এর কি তাঙাই বুলে। ওপে নিজ অপরাধ জানি কৃষ্ণ ভগবান শ্রীগোবিন্দ চন্দ্রাবলী তাইতে নিয়াম পারা দিল, কিতা বুলে আমি তো ইয়াওপে। আমি তো ইয়াওপে। তার শ্রীগোবিন্দর মুখ আলো, মেথং আলো, হমা পারা, হ্যাঁ। নাও পারা রে অবশ্য রে। কিসাদে করলো? তুমি বিভিন্ন রকমর রকম করের তা। ও রকম উতারে কিতা বুলের তা আমার অজারেল গিরিগিথানি লাই তারপে। উতারে বেশ বুলের তা। কোন বেশহান ধরের তা? প্রভুয়ে যে যে বেশহান ধরতই, ও বেশ উহানরে বেশ বুলের তা। আকরুম ভ্রমরা অয়া আইতই, আকরুম যোগীগ অয়া আইতই, আকরুম বাজিকরগ অয়া আইতই, আকরুম হমুকগ অয়া আইতই, সারা সারা। আরে পয়লা ওহান আন্দাজে আন হারপেইং বুলিয়াতে। আন্দাজে আন হারপেইং বুলিয়া ভগবান শ্রীগোবিন্দ ব্রজসখী কাগন, তানুতে শ্রীমতী রাধিকারে কুঞ্জ করে বইলা, ব্রজসখী কাগন। যে গাইলুম না তারা ওরা, তো ভ্রমরা অয়া দিয়া। প্রভু, কিসাদে কিসাদে, কুম্পিত কিসাদে, মেঘে লাগা, হমা পারতো ওরা না তো বা, গালি খেতে ওরা নাই তো বা, কিহান করে পারতো না তো এহান, এহান হারপানিকা বুলিয়া, ভ্রমরা অয়া, আর তা ভক্ত অইয়া, ভ্রমরা অয়া, বেশহান করলো তা বুলিয়া। ভ্রমরা অয়া, বেশহান, হায়, ভ্রমরা অয়া, গুন, গুন, গুন করিয়া আর। গুন, গুন, গুন করিয়া আর আনতে, ও ভ্রমরা অয়া ইয়াতে, ললিতা বিশাখাই চিনে বেলা। ভাই, হতমে ওরে মধু পান করেগা ভ্রমরা ওর শব্দ মানতে এসাদে ওর গো। আজিকাল ভ্রমরা ওর শব্দ আন কিসাদে হতা বুলে। হরি বল। রাধে রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ। অনাদি আদি ভগবান শ্রীগোবিন্দ তা অসংখ্য গুণ, তাতে তিনটি প্রধান, চিৎ শক্তি, জীব শক্তি, যেটারে বহিরঙ্গা এবং অন্তরঙ্গা বুলে, অন্তরঙ্গা বুলে আর চিৎ শক্তিহান, চিৎ শক্তিহানর গুণহান কিহান, ভগবান শ্রীগোবিন্দ কিহান চালাই, তাহলে আহিও যে পেলে সংসার হারপা পারের, ওরা লাগার চিৎ শক্তিহান, ও চিৎ শক্তির কি হলো, সব ব্রজগোপিকা আছে, এ ভক্ত সভা, আহিও যে বিয়া দিতে রাতে হৌগা আছে, ভ্রমরা অয়া। হরি বল। ও, এই, তিতে, এখন মাথা না, এই, তিতে শুভ্র পুষ্প, মধু যেটা আছে, ও মধু অমৃততা পান করানিকা তি ভ্রমরাগ ফুলর জাগা, রাগ ফুলর মধুতা আহরণ করার। হায়। এপে আমি ফুল রাই থাকে। এপে দরা ফুল কিতা সাতো থাকে। হরি বল। ভগবান হরে মাতারা দাহে ভক্ত তো মারাই মাতি। মি খালি ফোকরে পারুরে নারুরে নেই মা। খালি কিতা আমার হানা পেলে ও আঙ্গুলিয়া মাতাইলে চেষ্টা করতো। ব্রজগোপীর এই মাতারা তা ললিতা বিশাখাই যায়। আমার কুঞ্জগর মাঝে তুমি তি পিয়রগা মধুতা, ও ফুলর গাছে তাতে রুয়াই না। গুনগুন কররা তা, মধু পেরা তা হর্তা। অতএব যাও ভ্রমর, তুমি যেথা থেকে এসেছো, তথায় চলে যাও। রাধে রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ। রাধে রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ। খালি তত তো ইমান নুমে না পেল, লগে লগে টাঙাই সুখী না পেল। তত খালি। এ তো ওয়ান ফেল হইলা আর এখন তে। চেংটা চেং জুড়ি হয়ে আছে। হায় হায় হে ভক্ত সমাজ। অনাদি আদি ভগবান শ্রীগোবিন্দ বারে বারে মাতুরি নিজ অপরাধ জানি। তা অপরাধ করে যাইব। কুমার অপরাধ না। মি আইতৌ কেশরকুঞ্জে। তবে তুমি মোরে সেবা দিতারাই। মি তোমার লগে থাইয়া লীলা করতাঙাই, খেলতাঙাই, হারৌ অইতাঙাই, দিতাঙাই, ইত্যাদি হে মাতেছেগো। মাতলে ওই সময় মতো না, বিয়ানা কই না, হে গুরুজনর বয়ে ঘরেই যাইয়া নাই। হরি বল। মানুষ ঘরে ঘর পাতিয়া কৃষ্ণ সেবা করতারা তা নাই, হে ভক্ত গিরিগিথানি। হরি বল। শ্রীমতী রাধিকাগো মানুর ঘরে ঘর পাতেছেগো। জটিলা কুটিলার ঘরে আয়নরাং ঘর পাতেছেগো। এখন ওই কৃষ্ণ সেবা করিতাই মাতে হার বৃন্দাবন লীলাহান। মি পেল করে নারতৌ দিন আখানার মাঝে কিহান কিহান বুলিয়া। হরি বল। মানুর ঘরে ঘর পাতে কৃষ্ণ সেবা করিরিগো। এতে বেনান ফেলে তে বিসারতাই ঘরতাই। চরণে হেইতা, ঘরে দিতাই এতা, তিয়ারা, তিয়ারা, ভেগা দিয়ে, বা বিয়ারা ফেক ফেক বলতা হতা। সিঙারে পড়িল সাতয়া। এতারাও জুতে আনতে, মহবাতি হলো টটরা মারে থান। নিজ অপরাধ জানি। চেইতা যে, নিজ গুরু আন্দরে চেইতা। ভগবান বৃন্দা ইমারে ডাকলো, বৃন্দা সখীরে ডাকলো, হে ভক্ত সমাজ। হা, প্রভু, আজিও বটে নিশারাতি সময় আছে, প্রভু মোরে কিসাদে আমি কি বলে তা বলে বৃন্দাই। আহি পানি বলে কাদা কাদা মাত্র বৃন্দার সময় নেই। তুই মোরে কাম আহান করে দে। তুই কিহান? মোরে যোগীগো আহান করে দে। যোগীগো, যোগীগো, মানে ঋষিগো, যোগী ঋষি আছে। মি যাতে ভিক্ষা মাগতে পারে, আয়া যোগী ঋষি বলে থাইয়া সাধন কর উতার, ফোন করে দে বলে আছে। আরে যোগী বেশ এহানতে, প্রভু, যোগী বেশ এহানতে কিসাদে হানতে হাই। যোগী বেশ এহানতে, তিতে অবলা নারীগো হানতে, তিতে না পিন্দাই হাই। এহানতে মোর ভোলানাথ হরি। ভোলানাথরে আহ্বান করিয়া, ভোলানাথ তার শরণায় আছি, বলে হং করে দে বলে আছে। মাসি, পার্টি করি। না, না, না। না, না, না। পার্টি করলে না, বুঝতে। বৃন্দাই, হে ভক্ত সমাজ। ও বাবা। ইমা পদার্থর মাতি স্নেহ, মান, প্রণয়, ভক্তি, রাগ, অনুরাগ, ভাব, মহাভাব, আটহান পর্যায়, তাহলে হেলুতা অর্থ মাতার না জিঙ্গা, অর্থহান উদ্ধার সাথে আর মাতি বুলে মৌর রস। ও মৌর রস হানাত পয়লা হঙকরতাইতা মধুর, পিছেদে হঙকরতাইতা চিনি, পিছেদে হঙকরতাইতা তাল মিশ্রি, পিছেদে সীতা মিশ্রি, এসাদে পর্যায় পর্যায় করে হঙকরে মূলেতে মৌর রসহান। তার মানে কৃষ্ণ ভজনের ভক্তগোরাং, এরে ভাবে তাই এসাদে মৌর রসহান সানে আকে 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 যিতেগা, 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 যিতেগা ভাব, অনুরাগ ভাব উপরে পৌঁছে গেছে। উতা আটহান শ্রীমতী রাধিকারাং আছেগো। হরি বল, হরি বল। হে ভক্ত গিরিগিথানি। হরি বল। উতা কুমা কুমা বলে স্বেদ, কম্প, অশ্রু, পুলক, বৈবর্ণ, স্বরভঙ্গ, স্তম্ভ ও প্রলয়। আটহান লেইলু হে মাসি। স্বেদ বুলুরিহান তোমার রে কৃষ্ণ প্রেমী প্রেমিক অইয়া, ওহানরে সাত্ত্বিক ভাব বুলেরতা। এহাতে দুঃখর খবর আহান পেইলেও আহারগো, আনন্দর আহান অইলেও আহারগো। কিন্তু ওহান আনন্দ আর দুঃখ আর ওহানরে সাত্ত্বিক না বুলতাঙাই। সাত্ত্বিক বুলতাঙাই তা কৃষ্ণময় ভাবনায় যেবাকা ভাবিয়া, কৃষ্ণ কথা হুনিয়া, গালেগো চিরিং করতে হনাঙ্গান স্বেদ। ইচিকাগা মান সবই তৈ। কম্প, জিরিং করতই। সেই কব অশ্রু, আহির পানি ধারা করিয়া বেলতই। পুলক, গারির রং চপচপ উবাইতই। সেই কম্প, অশ্রু, পুলক। বৈবর্ণ, মেচমানো রঙান আলাদা অইতই। স্বরভঙ্গ, কথান স্বাভাবিক করতই বান। সেই অইতই। নারগো বাগা বাগা অইতই, তুতলা তুতলা অইতই। সেই কম্প, অশ্রু, পুলক, স্বরভঙ্গ, বৈবর্ণ, স্তম্ভ। স্তম্ভ বুলতে কিহান দিতা? বুলে দেহ, মন, প্রাণ হাব্বি, এতা হাবি জাগায় জাগায় নিকুলতই। এরে ভাব এহান যেবাকা, এরে আটহান ভাব যেবাকা আকসাথে প্রকট অইতই পেই, ঔহানরে রূঢ় মহাভাব বুলেতা, ঔ রূঢ় মহাভাবহান আর গভীর অইতই পেই, অধীর মহাভাব বুলতই হে ভক্ত সমাজ। ঔ অধীর মহাভাবহানরে, ঔ একেবারে পড়তইগো আদিকালাইয়া। পড়তইগো কিসাদে পড়তইতা, মরা পড়তই পারা। মানে মরাগো হতুমে মরাগো, নারাইমে মরাগো, মরাগো নিশান। ঔগো তোমার মরলিরা একেবারে মরতই নাই বুলে না, ঔগো জিংতা অইতইগো। কিসাদে জিংতা অইতইগো, শ্রীমতী রাধিকাই মাতিরিতা বিষামৃত কৃষ্ণ নাম বুলিরিতা। বুলে কৃষ্ণ নামে আর ওরে বিষামৃতহান। কিসাদে বিষহান বুলে কৃষ্ণ বুলে শব্দগো আগে আসে আনতে। ঔ কৃষ্ণ ওরে অদর্শনে দুঃখ ইয়া, এরে মরলিতা বুলে হায়। এখন যে তার নাঙহান কানার মাঝে বদর্শ কিতাই কৃষ্ণ কৃষ্ণ বুলে হুনুইবাতাই গো বারো অমর অইয়া দিতা। হরি বল, হরি বল, হরি বল। ঔ আল্লাহ মাতিতা বিষামৃত কৃষ্ণ নাম বুলেরিতা। ঔ স্তম্ভ বুলতে না বাবু আর মানে একেবারে মরতইগো হে ভক্ত সমাজ। ঔ রূপহান আয়া রে উদ্ধব সন্দেশ বুলতারা লেরিকে মাঝে উদ্ধবে আয়া ভগবানে যাবার আছে, উদ্ধব আয়া শ্রীমতী রাধিকারাং এবং ব্রজসখীর লগে পরিচয় অইয়ার সময়র মাঝে হে ভক্ত সমাজ। অবে উদ্ধব দেবগুরু বৃহস্পতি গুরুদেবর শিষ্যগ, চারি বেদ 18 পুরাণ ওই হাবি পাস করেছেগো, আর তাতে ভাগবতে ভগবান শ্রী গোবিন্দ উদ্ধব তর গজে তে নেই নাই ভক্ত বুলিয়া উপরে কৃপা করেছে, উপরে মাতেছেগো। ঔ উদ্ধব শ্রীমতী রাধিকার মুঙহান রাজা, কীর্তন তর রাজা, ইম বানিয়ে চারটা পাগালা পাড়াইয়া হে ভক্ত। হরি বল, হরি বল। কোনো উত্তর আনলে না রে শ্রীমতী রাধিকাই মাতেরি কথা ঔতা। ঔপে আক্ষর মুদ্রার সময়হান পেইল তা হে ভক্ত সমাজ, ঔরে কাল হন্তরিতা বুল্লু বাবুহান। কাল হন্তরিতা বুল্লু বাবুহান। যে বাপহান আপনজন উগরে, মানে প্রেমিক উগরে, কিলা বেলে বা গালাইলে, উগো ইয়ার করে গিয়া হাজিরা করি। ওই মা, ওই মা, কিয়া গালাইলু তা? ই না গালাইলে তো বালাইলু। কিন্তু পরে বুলে, এরে যে বাবা হারাইতে পারো, কাল হন্তরিতা বুলে। উদ্ধবে গালাইতে গালাইতে, সরে যাও ভ্রমর, সরে যাও হে ভ্রমর, তুমি মধুপতির মধু। তুই মথুরার অধিপতি, আমার ভগবান ও কৃষ্ণ গো মথুরার অধিপতি গো না হায়। ঔগর মধু, উগর দুধ গো, উগর মধু মানে ভ্রমর আগো। সিংহ মোরে সকইবে। সিংহ মোরে সকইবে। না সকয়। হাই, হাই, তুই সক পারলিস মোরে। কিন্তু তোরাঙে মোর লক্ষণ আনতে, ও কারণ তুই না সকয়। তুই ভ্রমর আগো আনতে, তোরে তুই তুলু গাছি দিব করো। ও মাটি তোর মথুরার কুমকুমে তা নিয়ামো, তাও আছে রাঙা, তা কাপিয়া হানালে। এতা উদ্ধবরে। ইমাসি হি বল ভক্ত সমাজ। এতা শ্রীমতী রাধিকার প্রলাপ বাক্য বুলে তা। প্রলাপ বাক্য তারে চিত্রজল্প বুলে। ও চিত্রজল্প তা শ্লোক 10হান মাতে এতা। কুম্পে উল্লেখ হাতা বুলে ভ্রমর গীতা এই হে ভক্ত সমাজ। এরে ভ্রমর আগর নাঙাল্লো, ভ্রমর গীতা বুলে। তুই যে কাপিয়া আনালে, ইত্যাদি। এ লীলা আনে পিথই। হাজিল বৃন্দায়। হাজিল সময় আনালে, হাজিতে হাজিতে। যে বাসিগো প্রবীণ, সেকেন্ড টাইম এরা থানারে, যে মুহুল চূড়া নায়া থানারে, এতাতে প্রভুর আবরণটা হাবি ভক্ত নাই। যুগে যুগে, যুগে যুগে, যুগে যুগে। প্রভু, এসাদে আর নুপুর গাদে, প্রভু, তোর তোরা থাকা। প্রভু, তোরা হইয়া তোর তোরা আসি দাদা, হে ভক্ত সমাজ। ও বাসিগো, বাহার পাপা কালো হঙকরেছিগো, 24 পাপলো আর এক অন্যতা হঙকরেছিগো, দিবস না করতই না। উতা হাব্বিতে হঙকরিয়া, যোগী বেশহান বুল্লো হাতে, উতে মহাদেব গিরকর বেশহান নাই। প্রভুর দেহ ওর মাঝে। এসাদে শালিক এতা গোটে সময় বক্ষে দেখিতে পাইল ভৃগু পদচিহ্ন। হরি বল, হরি বল। ভৃগু পদচিহ্ন প্রভুর দেহর ভিতরে মাঝে ফেলা আছে। ভৃগু পদ, ভৃগুমুনির চিহ্ন আর প্রভু যুগ যুগ করে বহন করে আনে। ওহানর গত মাঝে আছে, শাড়ি বানিলে, বৃন্দাই জানে না, হে ভক্ত সমাজ। এহান হলে তা প্রভু। কিহানতে করতু? আমি তো পিজানা কা তোর হাজারে বলে না আয়া। তো তার নাম বদমাতুসি। যেসাদে গেলাগা ও চিন্তারা। যেসাদে গেলাগা ও চিন্তারা। নাতিন বাবু কাম করে দেবে না। ও তো যেসাদে গেলাগা ও চিন্তারা বলে। নাতিন বাবু দান করে দেবে না বলে। প্রভু, তুমি সামান্য, সামান্য সখীগো প্রভু, তোর কৃপায় কিসাদে সেবা আমি করে পারতু তাই। আমি করে পারতু তা আমরা। পারতু যাও আছে না, কুঙ্গো। প্রভু তোরে নিকা নিকা পুতকগো বলে আছে গো, উড়ান মাঝে ববে তোরে অমৃত মাঝে, ওই মা হইতে। ওই মা হইতে, বাকি নেই তুই নাই, গোড়া, গোড়া হায়। জাগা এরে রূপে আলো, তরি মারা কোন গিয়াই গেলাগা। ওপে তরি মায়ে যদি তি মোর নীলমণি না বুলিয়া নাতিনিরি, ও আলে হারপেই প্রভু তারাং পাস করতে ইয়াতি। উতাই তো চিনে না আর তাই। উতা বুলে আমার হাতে, অনাদি আদি ভগবান শ্রী গোবিন্দ। আখানাদে কেরুয়া। আর ওরে বেকাকুর ইতো তো। নন্দরানী মার ঘরর নুয়ারে, ভিক্ষাং দেহি বুলে মালকরাং ভিক্ষা মাগরা। মালকরাং আয়া ভিক্ষা মাগরা আনতে হে ভক্ত সমাজ। মালকরাং ভিক্ষা মাগরা আনতে নন্দরানী আতে। তাতে প্রেম না উড়ে লেহিলু, পর্যায়তা নাই ওতে, তাতে গারতা নাই। তেইতে যেগো আইলো, সৎগুরুজন আইলে, বৈদ্য আইলে, হবা মানু আইলে, মন্দির হবন কান চাজা দেগা, বুলি দিও নাই রে, তাহলে। আইতে যুগে আগো দেখলো আতে। আইতে যুগে আগো দেখলো আতে। ভিক্ষাং দেহি বুলে আতে, নন্দরানী মা হারৌ হারৌ ইয়া, ভিক্ষা দিং বুলে আয়া, তেইতে আতে, কেরে আতে, যুগি গো নাই হায়। বেকাগি দেরি বা কাদা আছে, আর সিমুকো আছে, ইম্পানে বেরোয়া যাইলিতা। কিয়া কা বুলে, ওকে, মোর নীলমণি মারুছে নাই। হরি বল, হরি বল। ভিখারি হতে না, নাই হতে ভিক্ষা করে বেড়াতে। নেই তো, আর নীলমণি মারুছে নাই, এ ভক্ত বাবা। হরি বল। পুরিয়া চেয়ারা গেছে। চেয়ারা দিতা বুলে হায়। মারপেইরিতা নাই, উয়ার হায় আর নীলমণিতে না হয় নাই। এক রুম মাতি দিতা, কি বলতে? বাবা, হে যুগি গো। কি কামান করনে? ও তোর মন নীলমণি মালো নাই রে বাবা। তুই আমার ঘরে থাক রে। কিতে আমার ঘরে আমি রাতাঙাই কিতা রে, তুই নাও করে যাতে তোর কোথাও দিতাঙাই বলো হাতি রাজাকে। হরি বল, হরি বল। হে বাৎসল্য প্রেম। তোর কোথাও দিতাঙাই। তুই বল না রাজাকে। বলে, মা, তুই নীলমণি মাতার তাই বা। হ্যাঁ, বলে, হ্যাঁ। তোর পুতক নীলমণি বুলে মালপেয়া তি মরে, মালয়া মাতুরিয়া নাইতা বুলে আছে, হায় হায়। ওহান তে মা কামান করিবি নাই, হায়। ওবে তোর পুতক বাতে করে নেই সে নাই। নীলমণি, নীলমণি য়ারিহান দেরতা। নীলমণি, নীলমণি য়ারিহান দেরতা। তোর পুতক ঘরে নেই সে নাই বাতে, হায়। আইতেও নাই, হায়। আইতেও দে, তুই খইতেও নাই একটা। বুলে তা হায়। আর তাতে অমৃত হইতেও নাই একটা বুলে হায়। উতার মানে মাতি অমৃত তার ভান্ডা ও তারে যায় যে আগম মরে পারতে। মোরা স্থলামৃত দে পারতেইতাই মা। তারে দাদি তো খালি আদাই, তারে দাদি আদাই বলে দে পারতেইতা বুলতে। না হে, উহানতে নাইতই। উহান আমি, তুমি তোরতা দিত। নীলমণি দানা মাগি। হাতে নাই, নাই। থনালো বলে। চিনে হাতে নালো নাই, চিনে নালো নাই। এ খুরু। ইমাই নাছিল মাই, নাছিল মাই, তে মোরে বৃন্দাই মাতলো তা। উপি এম তে হার না পেইতে। তুই পারতেই জায়গা। পারতেই জায়গা বলে মাতলাম। হে ভক্ত সমাজ, ওপি দীনেশ আসত গো পে। আসো, আসো, আসো। ওপি তুই যুগী বেশ ভালো আয়া, বৃন্দারা মাতারা তা, বৃন্দা। ইমাই নাও চিনল না, কাকা প্রভু আইলে পাতে। আয়া হানতে কুঞ্জ মাঝে আয়া হানতে, ভিক্ষাং দেহি, ভিক্ষাং দেহি বলে হানতে। ওই তা দিনে হান, বুদ্ধিগো খালকরতে খালকরতে, জ্ঞানেগো করতে করতে বিএ পাস করে হেতা। ললিতারাং এবং বিশাখারাং আয়া প্রথম পাকহানো নাইল হে ভক্ত সমাজ। হরি বল, হরি বল, হরি বল। আয়া ভিক্ষাং দেহি বলে আমার। ভাই হে জুইগো, আমি গরবা কিতা পিত করিয়া, আমি গৃহস্থী করিয়া আইথাং ভিক্ষাং দেহি বলতা। হরি বল। যুগিয়াগই ভিক্ষা না তার হাতে গরুতাতে গৃহস্থী, গরুতাতে গিয়া গর পাবো, তারা গিয়া হে ভিক্ষা করানি বুঝে নাই। হরি। তা আমি এ মাঝে গর গৃহস্থী করিয়া গর পাবো, আইথাং, ইয়া ভিক্ষাং দেহি বুলরাতা। আমি তে ভাই আমার মেতমকা, আমার কামাহানরকা। কুঙান, যে লম্পট কালিয়া, তা আমার রাধিকারে কতিয়া দুঃখ দিল হানর, মর্মহান মিটেই বুলিয়া আমি মান করিয়া বওয়াইতা। এবারে কি আয়া ভিক্ষাং দেহি আছে। তি কোনো যুগী গো হা। দল্লা তাহে ভক্ত সমাজ পাঠশালাও নাই। যুগী তা কুপে থাইতারাতা। যুগীতে বনে দে, কিতা দে, বৃন্দাবনে দে, উরে মথুরা দে, উরে তীর্থস্থান দে, বুতারাতা। ভিক্ষা করে করে বুতারাতা। আমার ভিতরে কিয়া হতা? নাইল হে ভক্ত। কোনো বেশানো নাইল। রাধে রাধে, কৃষ্ণ কৃষ্ণ, প্রভু ফেল ফেল রাধে। উপায় আর। উপায় আর করে। তুমি কি উপায় আর করো তাহলে? হবাই হবাই মি নান করেছ হান। এ নান করেছ হান, নান করলু বুলিয়া আমি আত্মসমর্পণ করিঙ্গা, ওহান নাইলেতে মোর উপায় নেই বুলিয়া। অনাদে আদি ভগবান কি করে মান করেছি, ললিতা বিশাখা বলে শ্রীমতী রাধিকার মুরগুটি লাউ টানা লাগতারা, হে ভক্ত সমাজ। ততরায়ও লাগতারা, তত তানু তরতারা। ওপি ভগবান শ্রী গোবিন্দ আয়া, হাঁকার যুগী বেশ আনতে বেললো না এখন, তার রূপ আন্দোলন বেলে আয়া। তানু দেখবা মোহন নারে, শ্রীমতী রাধিকা দেখবা মোহন নারে আয়া। ভগবানে কি আর করলো তা? তার দেহে ধরা, চূড়া, নূপুর, বাঁশি, পোশাক পরিচ্ছদ, হাব্বি কাড়িয়া, হাব্বি কাড়িয়া, আকবি থইয়া, হে ভক্ত সমাজ, ওপেই ভগবান শ্রী গোবিন্দ, আতানি গুজে তো এনে রাধিতারা বাসসজ্জার মাঝে আছে, হে ভক্ত সমাজ। এলা, এলা রাধিতারা গো, ত্যজিলে যৌবন-কিশোরী আমার সপিনু পৌদে। চূড়া বাঁশি ত্যজিলে যৌবন। হরি বল। হে রাধে, মোরতা নেই, কিত্তাও নেই। হাব্বি তোর চরণার মাঝে মি সমর্পণ করলু বুলিয়া। এতা কিতা হাব্বি কাজ করিয়া লই করলো সময় না মাঝে শ্রীমতী রাধিকা, হে ভক্ত সমাজ, ভক্তই হাতে চাই, শান্ত, দাস্য, সখ্য, বাৎসল্য, মধুর, এ লীলা তার মাঝে, এ তার পাঁচহান মধুর রসর পাঁচহান গুণ আছে গো, হে ভক্ত সমাজ। শ্রীমতী রাধিকা যদিও মধুর কান্তা প্রেমের অধিকারী গো হায়, ওগরাও দাসত্ব ভাব আহান আছে নাই প্রভুরাং। হে রে কৃষ্ণ গোবিন্দ বুলিয়া, হে প্রভু, দাসী নি জানিয়া করিও কৃপা বুলি বাক্য হাতিরাং আছে নাই। তেরো তেরো গরক গরক করে, ললবতাই জাতারি, ললিতাই নালরি বুলিয়া, হে ভক্ত সমাজ। হরি বল, হরি বল, হরি বল। ওপে কৃপা না পেল সময় হার মাঝে, উপায় না পেল সময় হার মাঝে। অনাদিরাদি ভগবান শ্রী গোবিন্দ, হে রাধে, তোর প্রেমের ভূমিকাহান অমাটিক জবরতা, হে রাধে, এরে আমি করিলাম দাসখত। দাসখত বুলে মাতলে আর আমার শাস্ত্র দেরি করবা চাই, দাসখত বুলে তা আমার ঠারলতে দলিলহান বুলে ভক্ত সমাজ। হে রাধে, এরে মি তোরাং দলিল করিয়া যাউরিগা। বুলে দলিল করুরিতা, বুলে কিহান দলিল করুরিতা? তোর এরে প্রেমের মাধুর্য, এরে যুগে আর মি তোরে হুজে রাখতো। হরি বল। এ প্রেমের মাধুর্যহান হুজতৌতা আমি কলিযুগর মাঝে যেবাকা চৈতন্য অবতারে জন্ম হইতে হবে। তোর লাগে আথানি টিনতে টিনতে জীবের ঘরে ঘরে বুলিয়া, রাধে রাধে বুলে বুলে বিয়া করতে পারে রাধে। এই আমি করিলাম দাসখত, দলিল করলু বুলিয়া, দলিল এরাইলো হে ভক্ত সমাজ। শ্রীমতী রাধিকা জানে না আনলো। অভিমান জানে না দিয়া, হেই, এহাতে কিহান এরা, কিহান মিলে দাসখত আর দলিল আর সাথে তক করে, নুয়া পড়ে এর মাঝে। শ্রীমতী রাধিকা এসাদে চেইতে ভগবান শ্রী গোবিন্দ, মৎস্য, কূর্ম, নরসিংহ, নররূপ, বামন রূপ, রাম রূপে, দশ অবতার তার, অবতার 10 সাল। শ্রীমতী কি ওপরে জমিয়ে থাকতে ভগবান শ্রী গোবিন্দ মীনরূপ হারলো, মুঙহার মাঝে উপারে, হেই, তার রূপহান না বুলে, এগোটা দিতে আর এক রূপহান। এই, ওদের কেন আছে বুলে, এগোটা দিতে আর এক রূপহান। দশ মনে চাইতে, 10টা রূপ ধরল সময় আর ললিতা বিশাখারে কাদা ওদের থুইয়া, চরণারের মাঝে গিয়া পড়িয়া, হরি বল, হরি বল। দাসিনী জানিয়া করিও ক্ষমা। হে গোবিন্দ, হে প্রাণনাথ, ও মাটির তোরে লাংলাতে লাগে, প্রভু, মি জানে না তো। দাসিনী জানি আমারে করিও ক্ষমা বুলিয়া। রূপ করে পড়লে আর ললিতা বিশাখার আর নাচেইল হে ভক্ত সমাজ। ওর দাস্য ভাবহান আহিলতা ভক্ত সমাজ। ভাবর চূড়ান্ত শিরোমণি মধুর কান্তা প্রেমের অধিকারিণী গিথানক পুরা। ও দাস্য ভাবহান আয়া প্রভুরাং শুরু করিলা। ও পেট বীরচন্দ্র বুলতারা লেরিকুলা, শাস্ত্রাকার বই মাতেতা। যে গিরিগিথানি প্রভুর কৃপা পেয়া তা প্রভু দুবাসার কলম ধরে ইতা কথা। এখন তে একরুম তি হি কানাই অইলিয়া, তি একরুম করলে দলিলে আনর না হয়। বীরচন্দ্র বলে, এমনই হইলে, হইবে ঋণের খালাস। খালাস হইতেই তোর ঋণ আর হে গোবিন্দ, হে প্রভু। কলিযুগর মাঝে গিয়া তি যদি এসা করিয়া রাধার এরে প্রেমে আনর ঋণে আন। তোমার শ্লোক আর মাতেছিল, সর্বগলখণ্ডনং মম শিরসি মণ্ডনং দেহি পাদ পদপল্লবমুদারং। হে রাধে, তোর শ্রীচরণহানি মোর মস্তক উদ্ধারে। ওহানে রে মোর খুলাবে কাছে মোরে রে বিভূতি দিল। তা বালায় আর কুয়াক জিনিস বাদক তার ওজা ওরা তো পারতে। ও গীত গোবিন্দর এরকম হাতের খণ্ডিতার মাঝে, এরে রসে আনি করে আনে গাবে মাঝে, কবি জয়দেব জয়দেবে, উতাতে কি প্রভুর অবতার বাকি আনে, কৃপা পাহিতা, তা কৃপায়, সাক্ষাৎ কৃপা পাহিতা। ও বই করে সময় আমারে, তার কলম গই, সর্বগরলখণ্ডনং মম শিরসি ভূষণম। এ শ্লোকে আনলে খানি হিন পেইল তা আহিব। এরে হিনে আন ভক্তই পাশে হিন আছে। এরে গীত গোবিন্দ জয়দেবে হিন পেইল নাই হায়। গীতাহানর বাজে ভালো অর্জুন বিপ্র বুলিয়া উত্তর, মোর মানসে হারপেইত অষ্টম অধ্যায় 23তম শ্লোকহান। অনন্যচিন্তয়ন্তো মাং যে জনাঃ পর্যুপাসতে তেষাং নিত্যভিযুক্তানাং যোগক্ষেমং বহাম্যহম্। মি বহন করিয়া খবর দিও বুলিয়া ভগবানে যে শ্লোকহান মাতে অর্জুন বিপ্র হিপিয়া ডাকহান দেখিব গীতাহান। ও ডাকহান ভগবানর হান লাগেছিল। আজি জয়দেবে বারো এ শ্লোকে আনি করে সময় মাঝে হই প্রভু শ্রীমতী রাধিকারা, তোর চরণ যুগল আর মোর দ্বারা মোরে কৃপা করে দে বুলিয়া মাত্র শুনে। এ না রে, মাত্র না লো, বুলিয়া লেরিক খান পেয়া থাকবা, পিছে যা, কিসাদে প্রবেশ যুগই তুই সা করতো, লেরিক খান পেয়া, হিনাত গেছে। ও হিনাত গেছেগা পে। অনাদির আদি ভগবান শ্রী গোবিন্দ। তা নিজে গুরু জয়দেব কবি লইয়া হিনাকুরা লইয়া ইয়া পদ্মাবতী রাঙায়া। মোরে কুতিয়া আনবে। তেইতে জয়দেব বুলিয়া, তেই স্বামীরে ওতা বুলিয়া, কুটিয়া প্রভু, এখন মন্দিরর মাঝে হমিয়া বিগ্রহ মূর্তি, শ্রীমতী রাধিকার কাজল গেসিতালো। এখন ছড় গরল খান্দানা, প্রভু করে লেরিকহানে ভক্ত সমাবেশ। গীত গোবিন্দ বুলতে আমার জয়দেব কবিরাজ বুলু নাই, দিনে নাই। এখন যে কারহান বুলতো, প্রভু এই করাইল হান, সর গরল খান্দানা মামা ঠিক আছে। তাহলে প্রভুর আর নাই তা হে ভক্ত। এই সেই মধুর প্রেমের লীলা। ও লীলা আল্লাহ জনাদি রাধি ভগবান শ্রী গোবিন্দ এরে দলিল করেসেহান শ্রীমতী রাধা। ও উসারে করলে তাহলে আছে, হায়। ও আছে, চরণ ধরে মাতেরতা প্রভু, না, না। ও আমি না, ওই কিয়া কাম করে? তিতে মোর নাম আনলে, প্রভু, আমার দেহতাতে পাষাণ না প্রভু। আমার বুকেতা পাষাণ। কিয়া কাম? আমি যত নমুনার হীন দুঃখ থাইলেও, কি থাইলেও, আমি সহ্য করে পারি। তিতে প্রভু কিনা, তিতে ইমারে স্তরাম বুলতে কিনা। ইমারাত্ত নিকা ননি খেয়া। তিতে কঙালা অয়া জরম অইলে প্রভু, কঙালা অয়া ডাঙর অইলে নাই হায়। তি আমার দুঃখ জাতি জারে নারতে হে প্রভু। অতএব তি কিয়া করিতা? তি কলিযুগর মাঝে মোর নাঙ ধরিয়া ঘরে ঘরে গিয়া নাঙ ধরিয়া মোর হিন্দুত্ব বুলিয়া পড়ে না, তি মাটিহানাত না পড়তে হায়। ওপে তোরে কঙালা দেহ যারে পাপি দাও দে না তো। হরি বল। ওপে প্রভু তোর কঙালা দেহ যারে না তা। তোর গোসানার মাঝে মোরে থইয়া, আমি দাসী নিয়ে ওরে থইয়া। মোর হরি বল, হরি বল, হরি বল। তি করতে আবে বিউর হাত করে আলো করে পারি হে প্রভু। হরি বল। ওয়ান হাই বুললে মানান বাক্ত নাইলে না বাক্ত বুললো। হরি বল, হরি বল, হরি বল। হরি বল। ওয়ান হাই বুললে বাক্ত বুললে এবং বস্তু বুলে ভগবানে বর দিল আর এবং অনাদি আদি ভগবান শ্রী গোবিন্দ। ও এই নামহান বাক্য হে ভক্ত সমাজ। ও নাম আর কালি তুই আরে এই ভক্ত সমাজ। হরি বল, হরি বল। কুম্পেয়ে তুই তা বলে শ্রীবাস অঙ্গনে ও নাম আর কালি তুই গো এই ভক্ত সমাজ। ও নাম আর ও বৃন্দাবন বুলতারা ধাম আর এরে উদ্ধব বুলতারা হয়ে গিয়া, এরে শ্রীমতী রাধিকা হয়ে গিয়া। অষ্ট সাত্ত্বিক ভাবে আর আটহান আকসাথে প্রকট রূপে স্তম্ভ বুলে রূপে। হে ভক্ত সমাজ, ঔপে শ্রীমতী রাধিকার লগে আখুন কিত্তাও টটরা আছে। আখুন সুযোগহান পেল আনো ওরে কলহন্তালি তা বুল্লু ভাবু হারলো। ও হারলো দা সুযোগহান পেয়া আইও বলতা বলে, উদ্ধব, তি তোরে দিনে আমিও মাতিক, তোরে গুজুরি আছে, গালাওরি আছে, তি আখান কোথাও মাতে নালে না, এগুলা হায়। উদ্ধব, মি ভুল করলু নি, তিতে যেতাও মোর ভগবানর তি জগদাই, প্রেরিত দূত গদাই, হায়। তি দুঃখ পেলে তে মোর ভগবানে দুঃখ করতে নাই। অসুর গালে লড়াই উদ্ধব, তি আর না করিছি। উদ্ধব, তি মোরে বরান মাকে দি দেহান মাতে আমি তোরে দিতে হবে, মূল্য ত্যাগ করু হে ভক্ত সভা। ঔপে সুযোগহান পেইল তা হে ভক্ত সভার উদ্ধবে। হরি বল। সুযোগহান পেয়া, লেরিকে আর মাঝে দাতাহান যাবার আছিল হান। ভবতীনাং বিহুগমে নাহি সর্বত্র কশ্চিৎ। এরানি করেছিলেন ভক্ত সমাজ। ভবতীনাং বিহুগমে নাহি সর্বত্র কশ্চিৎ বলে। হানতে সে হান। পিঠি আনে হানতে সে হান, ললিতায় আহ দিল। পদগতে হারপেইলা। ভবতীনাং বিহুগমে নাহি সর্বত্র, পদগতে হারপেইলা। চিঠি আনে হানতে সে হান। কে কি আনো? তা বলে, ললিতা এবার, বিশাখা এবার আহ দিল। আদে তা বলে, হায়। গোসবরা কিতাব লাই করে তারা। হুদ্দা ভবতীনাং বিহুগমে নাহি সর্বত্র কশ্চিৎ হানি করে তার অর্থ আনাতে না বাকা না, নাম দিন করে বললু। ওই মানে তৃতীয় আম পাবেলিয়া। তৃতীয় তত তত না, ফারে দিতা শ্রীমতী ললিতায়। উদ্ধব খাং লাগে গেছে, কিতা করতে তার। এটা বলে ভগবানের তৃতীয় দেখে ফারে দি। হ্যাঁ? এই ললিতা, কি হান করুরি আমার তা হায়। যে হান হবা হান করুরি নাই। এখন তো কুকারা না, ওদের বিশাখায় ও পারে। কি হান করে, যে হান হবা হান করে। হায়, কি হান হবা হান করে, মোরে মাতো তাতে, ইংলে মাতো তে। ললিতাই মাতলি তো বলে, হায়। তাতে বেলিয়া আমার গেছে, আমার তা বৃন্দাবন হান। মথুরার মাঝে গেছে, আমি তুই মোর লাঙে আন, বৃন্দাবনে আন, যমুনা নদী আন, তাকি তো হানা পাশে নাই তা হায়। হুদ্দায় রে, তোরান দেবে রে, তৃতীয় না যে। কেনে গতুয়ার মাঝে প্রাণীর শ্রী রাধে বলে আকরম ই করনে। আমি পেলই। ঔহানও নাইকরেসত, চিরালে বুলে নাইকরের মাইতে, হে ললিতে বুলে মোর নাঙহানলো আক্রমণ করবে, মোর নাঙহানও নেই, রাধারানীর নাঙহানও নেই, কিত্তাও নেই, ওতে কিতা চিঠিহান বুলে ফাড়েইল ভক্তসভা। হরি বল। বিস্ফারিত নেত্রে, আহিগো পাক দিয়া অব্দে কথা মাতে নারলো। অন্যবায় মাতলো, এই আটহান ভাব প্রকট অইয়া যাবাকা, শ্রীমতী রাধিকা মরলি যেমন বিষামৃত গুল্লুহান খাংতা, ঔ সময়র মাঝে এরে অর্থ আর মাতে তা, তুই মাতে দিসগা, মোর ব্রজগোপিকতারে তুই মাতে দিসগা বুলে কিহান? ভবতীনাং বিয়োগো মে ন হি সর্বাত্মনাং ক্বচিৎ। মি তানুরাংত গুরি পরকাল খেয় পাররি থাকি। তানু হার নাপেইতারা। তানু এবাকা মোরে বিচারেয়া পাগল অইয়া, উন্মাদ অইয়া, অষ্টসাত্ত্বিক ভাব প্রকট অইয়া এবাকা স্তম্ভ বুঝালে আমারে মরতারা নাই হায়। উপে মারে মিগা তানুরে কল করুরিয়া। ঔ কল করুরি মোর দেহাগো স্পর্শহান পেবা তাই উতাবারে জিংতা অইয়া উঠতারা। উঠে আরে না করে তানু আর মাততারা হতরা উতারা তাই উদ্দৌ। এহান মাতে দিসগা। তানুরাংত মি পরকাল খেয়া তা পারুরি না দিয়া, এ চিঠিহান দেছিলহান হে ভক্ত সমাজ। ঔ কারণে আজি এ বৃন্দাবন ধামর মাঝে এরে উদ্ধবে আরতা কিত্তা যেগই চারি বেদর 14 শাস্ত্র লমসে গিরকগই বৃন্দাবন ধামর মাঝে বইয়া, রাধারানীর কাদাত বইয়া, ব্রজসখীর বইয়া মাতে তা। এরে ব্রজ গোপী এতা চরণ ধূলিখানি মোরতা পানার কোনো উপায় নেই। একমাত্র উপায়, এই বৃন্দাবন ধামর মাঝে মি ব্রজের তৃণ গুল্মলতা অইয়া জরম অইয়া, এ প্রভু, ঔহানেতে পেট গম দিয়া তার চরণ ধূলি তার দেহগর মাঝে লেপে পারিম তা বুলিয়া বাসনা করেছিল ব্রজের গুল্মলতা অইয়া। আর তাতে নারদ মুনি প্রধান ভক্ত বাসনা করেছিল ব্রজের গুল্মলতা অইয়া। ঔ লীলাহান, বৃন্দাবন লীলাহান, কালি আবার তা শিবা সম্মানে অইতই হে ভক্ত সমাজ। ঔ ভক্ত তাই নাচতাই, ঔ ভক্ত তাই কীর্তন করতাই তার লগইয়া, মোরে রাধিকার দেহ রক্ষা করে দে মাগো, তার লগইয়া, তার বুঝাওয়ান বইয়া, তার চরণ তা পুল্লাপ লেপ করে পড়িয়া, ব্রজ বৃন্দাবন ধামর মাঝে প্রাপ্তি অক বুলিয়া আমি সমবেত বৈষ্ণবর পাদ ধরি। হরি বল, হরি বল, হরি বল, হরি বল। যারা আমি বা ভক্তিকাত করে উঠে নি সময় উঠা মোর তারা নিয়ম হলে একটু লাগা। হায়, হায়। পাহুরে। মোরে রে, দিনেশে করে বেলা তা আমি খালি দিনেশ নাগই, শিশির, শিশির। দিনেশ ও জেঠাগো। হায়, মোর জেঠাগো। না, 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 শিশির তার না। আরে, কি করে না রে? খোলাবি ওকো। না, না। একটা লং কথাই হোক। নাম করে দেখবি ভিডিও। মেইন লস খাইলে বেশি আর বন্ধ হইছে। ও, না, না, না। হ্যাঁ? আসলে গেলে আর না। হ্যাঁ? মনে করে বেলা কাজ হয় না, তারপরে তে বুলানি কি হায়, হায়, হায়। হায়, হায়। নিশান্ত, দহিনাহান কিতাপ করে বলে। আমার প্রতাপগড়র এবাকার হাবির গজর গুরুদেব বাবা, কালি তো তিউ ডাক বাড়াই দিতা। জিংতাই আছেগো আমার ব্যাসমুনি কাকা গিরক। ই মধুরভাবে চৈতন্য চরিতামৃতর লগে আমার রাসলীলা ব্যাখ্যা করে দিল। আসলে গো, আমি বেলিয়া জানাও নারিয়ার, আমারে ব্রজগোপী হংকরে দেয়া দিয়া, দিমন দিশা করে দেয়া আইল কাকা গিরকে। এও আমার শিলচরগত পরলেই করর গো। হাই, উহানে আহান, আমার প্রতাপগড়র। আমার কাকা গিরক। বিনি। হ্যাঁ। আমার প্রতাপগড়তে করে লেরিক না দে ইয়ার। আমি তো বেজায় হুনানি মনে ইয়ার। হায়, হায়। আমার প্রতাপগড়র মণি যেতা আছি তার ভিতরে এবাকা জুনাকহানর সাদারে আছে গো আমার ব্যাস মুনি। যেভাবে ব্যাখ্যা করলো ভারত বাংলা পৃথিবীর মানু হাবিহানে, কি অপূর্ব ব্যাখ্যা। কাকা গিরক দীর্ঘায়ু ইয়া আরাকৌ আমার প্রতাপগড়ে ঘরে সমাজ এহানরে উজ্জ্বল করিয়া থানার কা। হাবিহানে হরিধ্বনি আহান করানিকা সাজারা নিতাই গো প্রেমানন্দে। ভক্ত সমাজ, হাবির চরণ ধুলি কৃপা পেয়া আজিকার মৃতা বৈষ্ণবগো বৃন্দাবন মথুরা ধামে পৌকা বুলিয়া আমি বারো বারো মোর মানসর মাতে মিলে সমাজ আমি দিগুল গইয়া। হরি বল, হরি বল।